느 플라르 프로즈 리리크 그 서정적인 산문 시집 중에 꽃이 꽃의 꽃들의 이런 뜻의 노래예요. 두뷔시가 작사한 시를 쓴 그런 산문시로 된 노래예요. 먼저 딕션부터 공부할게요. Dans l'ennui. Si désolément vert de la serre de douleur les fleurs enlacent mon cœur de leurs tiges méchantes à Quand reviendront autour de ma tête les chères mains si tendrement désenlaceuses? 여기서 고통의 온실에 그토록 푸르고 처량한 권태 속에서 Les fleurs enlacent. 여기 ENT는 복수, 3인칭 복수라서 오는 거기 때문에 현재라서 enlacent 아니고 les enlacent 발음이에요. 그래서 mon cœur 나의 마음을 les fleurs enlacent de leurs tiges méchantes 못된 꽃줄기에 내 마음을 짓누르는구나 그 꽃들이 아 quand reviendront autour de ma tête 뒤부터 si tendrement 그토록 부드럽게 나를 해방시켜줄 사랑스러운 autour de ma tête 내 머리에 얹어줄 그 사랑스러운 손은 언제 올 것인가? 그러니까 사랑스러운 손이 내 머리를 얹어주면 나는 이 고통에서 해방될 것 같은데 그런 뜻이에요. 여기 딕션도 할게요. Les grands iris violets méchamment Tes yeux en semblant les refléter, eux qui furent l'eau du songe où plongèrent mes rêves si doucement. 여기 연음 되네요. 연음이 아니고 엔셰는 막 이어 있는 거예요. Si doucement tant que l'eau en leur couleur. Les grands iris violets. 이리스는 그 아이리스 아시죠? 붓꽃 원래는 붓꽃 꽃 이름인데 이 안에 있는 뜻이 원래는 뭐그 여신, 신의 메시지를 인간에게 전달하는 여신이고 무지개를 타고 오고 가는 그런 그리스 로마 신화에 나오는 그런 이리스를 얘기하는 거고요. 상징하는 거고요. 그래서 이리스는 뭐 무지개빛이라, 문학에서는 무지개빛이라는 뜻으로도 쓰이고 그래요. 그래서 Les grands iris violets méchamment tes yeux 여기서 violet 이런 거는 단순 과거인데 그 fuir 이런 것도 être의 단순 과거인데 이런 거는 그 표현 단순 과거는 정말 시에서는 진짜 잘안 쓰는 건데 이렇게 썼을 때는 순간의 표착 그러니까 움직임이 없이 이렇게 한 컷의 느낌을 할때 이렇게 단순 과거를 써요. 그래서 보랏빛 커다란 붓꽃은 때지 너의 눈을 짙게 메셔멍 짙게 비올레 겁탈하고 허탈하고
ensemble les reflets. 뭐 하는 것채 하면서 그것을 reflets 이렇게 비춰주는 물에 비추다 이런 뜻이에요. 비춰주는 채 하면서 그것들은 qui fut l'eau du songe 꿈의 물결이었던 au plonger mes rêves si doucement tant que l'eau sans leur couleur 그들의 색깔 속에서 그토록 부드럽게 잠겨있는 플롱쉐르 잠겨있는 내 꿈들 일레리스 그 백합은 물론 읽는 거 해야 되겠네요. 일레리스 블랑 제도 드 피스틸상 보미 온 페르두 레르 그라스 블랑슈 이 ne sont plus que pauvres malades sans soleil. 그래서 이레리스 그리고 그 백합은 블랑 하얀 레 블랑쉐도 하얀 분수였던 드 피스틸상 보메 향기로운 꽃잎에 하얀 분수였던 ils ont perdu leur grâce blanche 하얀 은총을 잃어버렸다오 ils ont perdu 레리스는 좀 perdu 이렇게 되는 거예요. Ils ne sont plus que pauvres malades sans soleil 그리고 태양 없는 pauvres 가엾은 환자들 예, 네, 뿌리크 일뿐이라오. 그들은 태양 없는 가엾은 병자들일 뿐이라오. 지금 다 탈색된 꿈들, 다 잃어버린 꿈들에 대한 지금 표현이에요. 그다음 다시 딕션. Soleil, ami des fleurs mauvaises, tueur de rêves. Tueur d'illusions, ce pain béni des âmes misérables, venez, venez, les mains salvatrices, brisez les vitres de mensonges, brisez les vitres de maléfices. Mon âme meurt de trop de soleil. 아, 내가 좀 빨리 읽었네요. Mon âme meurt de trop de soleil. 여기는 좀 soleil, tueur de rêve 이렇게 좀 곡도 되게 예, 공격적이고 이렇게 크레션도 되는 부분이라서 나도 모르게 읽는 걸 빨리 읽었습니다. 자, 태양이요. Ami des fleurs mauvaises, 나쁜 꽃들의 친구요. 태양 이걸 잃은 거는 이제 동격이 되는 거예요. Tueur de rêve, 꿈의 살인자요. Tueur d'illusion, 환상의 살인자요. Ce pain béni des âmes misérables, 비참한 영혼의 축복받은 빵이요. Venez, wadao, venez, les mains salvatrices. 구제의 손이요. Briser les vitres de mensonges, 거짓의 창을, vitre, 창들을 부셔다오. Briser les vitres de maléfices, 마법의 창들을 부셔다오. Mon âme meurt de trop de soleil, 내 영혼은 너무 많은 태양 때문에 내가 죽어간다. 지금 그런 시예요. 딕션 미라주 플루 네 르플레리라 라 주아 드 메즈유 이메맨선 라스 드 프리에 메즈유 선라
de pleurer. Éternellement, ce bruit fou. Des pétales noirs de l'ennui tombant goutte à goutte sur ma tête dans le verre de la serre de douleur. Mirage, 신기루요. Pluie ne refleurira la joie de mes yeux. 내 눈에 눈들의 기쁨이 다시는 흐플러리라. 피우다, 꽃 피우다, 다시 꽃 피우다. 다시는 느, 더 이상 피우지 않으리. Et mes mains sont lasses de prier. 내 손들은 기도하기에 지쳤고, mes yeux sont là de pleurer. 내 눈들은 눈물 흘리기에도 지쳤다오. Éternellement ce bruit fou. 그래서 영원히 이 미친 듯한 이 소리가 미칠 것 같은 이 소리가 des pétales noirs de l'ennui. 권태의 암울한 뭐 우울한 꽃잎들의 권태의 암울한 꽃잎들의 미칠 것 같은 이 소리가 영원히 들리고, tombant goutte à goutte sur ma tête, 내 머리 위에 굳다굳다 방울방울 떨어지고, dans le verre de la serre de douleur, 고통의 온실의 푸르름 속에서. 그건 앞에 지금 처음 나왔던 게 계속 반복되죠. 그래서 이 노래는 좀 격정적인 부분이 있어요. 그래서 여기도 보면은 시들이 벌써 느낌표들이 있잖아요. 이런 게 음악적으로도 그렇게 돼 있어요. 그래서 이 원래 드뷔시는 앞에 템포를 말할 때 안단테 뭐 아다주 이렇게 쓰지 않고 추상적인 단어로 써요. 뭐 꺄겠어. 그래서 이 노래도 long et triste 느리고 슬프게라고 이 템포를 정해줬어요. 그러니까 이 템포는 연주자가 자기가 느끼는 만큼인 거예요. 멜랑콜리한 거하고 고통의 템포를 자기가 찾으면 되는 거예요. 그래서 드뷔시 음악의 매력적인 것 같아요. 정해져 있는 템포가 있는 게 아니기 때문에. 그래서 데카당스한 그 쇠락의 병적인 분위기를 바그너적인 반음계로 표현한 그런 음악인데, 이게 보랏빛 이리스와 검은색 그런 꽃잎들 다 저가는 꽃잎들의 그런 온실에 숨막히는 듯한 권태의 그런 온실에서 우울함이 피어나는 그런 미칠 듯한 우울함이 이렇게 피어나는 그런 것을 표현한 그런 노래예요. 노래할 때 되게 표현할 게 많아서 이게 드뷔시인가? 드뷔시 노래가 이렇게 표현을 많이 한단 말이야. 항상 이렇게 빼고서 표현해야 되는데 이 노래는 좀 해도 되는 노래이기 때문에 연주자로서 되게 흥미로운 노래예요.